একে অন্যর মায়া মমতা রাখিও। মায়া মমতা রাখিও, কোনোদিন কলিজা দাগ দিও না। মাশাআল্লাহ। এখান রিয়েল কথা ভাইয়া। কেউ কারো কলিজা দাগ দিতাম না। আল্লাহ মানে আমরা চলতাম, স্বার্থ দেখতাম না। স্বার্থ কিন্তু দেখিয়া আনলে বন্ধুত্ব বেশি দিন টিকে না। খালি যদি আমার স্বার্থ আমি দেখি, তে হইতো নায়। হইতো নায়। আবার আস্তে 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 আমরা মাঝে দূরত্ব করে দিব, হ্যাঁ। এর লাগিয়া আমরা শুধু চাইরজন আছি, বলা বাকি তিনজন আমরা আছি। আমার প্রিয় ভাইরে, বুলবুল ভাইরে কইছিলাম, তোমার যে গ্রুপ হারাই গেল, তার দুইজন, বুঝলি? মনে নাই ভাই। বেলাল ভাইরও হারাই। তো কইলি ভাই। আমরা স্বার্থ দেখতাম না। আইজ তুমি আমরা মনে করো বেলাল ভাই, আজকে আমরা মনে কিন্তু বহুত আগ থাকি পরিচয় আছে। এখন যখন আরো বেশি ঘনিষ্ঠ হইলাম, তো নাসিরুদ্দিন থাকতো, নাসিরুদ্দিনর মনো আঘাত দিতাম না, স্বার্থ দেখতাম না, ওটা ওটা। কিন্তু আমরার মাঝেও আছেন, বাটপারি করিলাই আমরা। না, বাঙালির মাঝে কিছু থাকবো, অসুবিধা নাই। হ্যাঁ, কিছু দেখবা, বন্ধুত্ব বন্ধুত্ব করিয়া, কিন্তু তরে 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 আমরা বাট্টিয়া নাই বা অন্যর মাত মাতি আমরা করতাম না। আর কোনো কানো গেলে মানে সবটা বজায় রাখিয়া চলতাম। মানে ওরা আমরা আজকে কানো যাইয়ার। বন্ধুত্ব বজায় রাখিয়া। কত, অনেক কত আনছি, কিন্তু তুমি আনছো, ড্রিঙ্ক আনছো, কত আনছো। আমিও আনছি খানি, ও তোমার আমরা হলে ওলা আনতাম। আর খালি যদি ওই খালি বাটপারি করিয়া বলে না, তার খাইতাম, তে আবার হয় না, ওই ওই। হইতো না। হইতো না। তে মাত্র খাওয়াইতাম না। এক বন্ধু আর এক বন্ধুরে সব সময় চলতে গেলে খালি হগুর খায়। বুঝলে? ও তোমার কিচ্ছু আরম্ভ? ও, কিচ্ছু আরম্ভ। মাই গো মাই, কেমনে আইনা কিচ্ছু হারাইলা রে ভাই, বুঝলাম না। এখন বিলাল ভাই খেয়াল করিও। কই তো না কই আইনা হারাইলা। তার মতো হইল কি আমার পয়সা থাকো। তার খালি খাইতাম। তার অভ্যস্ত হইল কি? হ্যাঁ। আর হোটেলো গেলে দেখবা অর্ডার দিলাই তো চার, পরোটা, এই সেই খাইয়া, আর বিল দিবার সময় দেখবা খালি এ করে থাকে। খালি ও আগে যাইতো, আর হে থাকে করে। দুইটা জিনিস আমরা মাঝে করি আমরা। ওই একদিন বাজারো গেছে, বুঝছো নি? বাজারো গিয়া কাঠল আটিত গেছে গিয়া। কাঠল কিতা করতে? কাঠল আটিত গেছে গিয়া, গিয়া বড় এক কাঠল তার চোখে লাগছে, খরচা দেখিয়া। দেশো দশ মানে আওয়াইয়া দে, বিদেশো আওয়াইয়া দে না, বিদেশো তোমার 30 পনেরো, 40 পনেরো তুমি আইলি তাই। ধরো আনিয়া তোমার খাদ্য আনি না, তেল দিয়া ইয়ে করো, তো তোমার ব্যাপার। কিন্তু দেশো কাটিয়া দে, আওয়াইয়া দে। কাঠল লইছে বড় একটা। এখন ও তো যে তার খাসলত, পয়সা দে না। তার ফ্রেন্ডে কল করে দিল, আর তুই কি করবি, তোর ওই পাঁচটা বড় ভাই। সব সময় আমি খালি আমারে কর। তোমার ওটা বিল টাল দেই। আর একটা দিন তুই দিতে চাস না, খালি চাস আমার খাইতে। এটা খরচ করে। পরে বাবা, এই পয়সা নাই, তুই দে। ওই না, কি হয় না, আমি দিতে পারতাম না। এক কাম করলা, বলে, "পয়সা নাই নি?" বলে, "না, মানে পয়সা না।" বলে, "পয়সা থাকতোই বলতো ভাই। তো লগে গেলে হইতো না। যে কাঠল বেশি খাইবো, এন দিবা।" এ পয়সা দিব। ও, এ পয়সা দিব। পয়সা তো আউকা না তাও। চালাকি তুই যে দে রে, আমার কাছে। মুখে দি না, তাতে কামাইতো না। আমি কিতা কই আর ফোন তো এটা আতো না তো। মুখে যাইতে হবে না, মজা লাগবে না এটা। খবর কিতা? কাঠল যে বেশি, কাঠল বেশি যে খাইবা, এই মানে পয়সা দিবা, বিল পে করবা। তো চালাক নানি বাটপার তো এ, এত পনেরো কিলা খাইতো, তারই বাচ্চা জানা আছে। হে কইছে, "ও ঠিক আছে, যে কাঠল বেশি খাইবা, এর বিল দিবা।" লইয়া আইলো। ও বড় কাঠল এগুলো লইয়া আইছে, বুঝলে নি? বেটারে কইছে, "তো আমরা বাদ দিয়ে দিব পয়সা, তোরা তো দুইটা চিনরায়।" বেটা দিলাইছে পয়সা। ওটা পয়সাও দিছে না? না, পয়সা তো হইছে। পয়সা তো চান্দা উঠবো। হয়, হয়, পয়সা তো বাদে উঠবো। হে আরবার কিতা কইবে এখন? এখন ও তারা মানে এক পার্কর সাইডের দিকে চলে গিয়া কি, নেই নি? বন্ধ, বন্ধ হয় এখানে। এই দেশে তো পার্ক হয়, তো বন্ধ সাইডে গিয়া। খালি সারাত। দুইও গিয়ে বাকরি বন্ধ আটকানো আগে কাঠল বেলাইছে। বেলাইয়া তাসা আরো বইছে আর কি, বুঝলে না? আর কিছু আন্দের আন্দের ভাব লাগতেছে, আন্দের। তো লাইট ফাইট তো নাই, তো দেখা যায় না। এই বাটপারে গিয়ে কিতা করছে, যে কেউ কইছিল বলে যে বেশি খাইবা, কাঠল, এন্টি, দিবা। এটা চিন্তা চিন্তাই খার, কারণ কি বেশি খাবে। আর এই বাটপারে দেখে সব সময় বিল দিত না বা বাটপারি করতো বন্ধুত্বর মাঝে। তার তো মনে মাঝে ওটাও আছে। হয়, ইগিয়ে কিতা করছে, বিচি চুইতে খাইছে। যটাও খায়, বিচি চুইতে খাইলে। কথা তো হয়েছিল না, বিচি যার সামনে পাওয়া, যে বেশি খাইবা, এই বিল দিতা। বিল দিতা। কিন্তু তো, ইগিয়ে পাঁচটা যদি খায়, তে দুইটা তো হয়, তার সামনে বিচি আর খাইলায়, বিচি চুইতে খাইলায়। সারা কাঠল তো খাওয়া শেষ রে ভাই, না, এগুলো পেট ওলা ফুলিয়া দুম দুম হয়ে গেছে। গলা ফুলি গেছে আর কি পেট। পয়সা দিত না করি। ড্রাইভারে বেশি হাসাই না, ড্রাইভারে যেন বাস ও বাস। গলা ফুলি গেছে, বড় কাটল। মাততে পারে না, ও বন্ধ হয়ে গেছে। ওর তার সামনে বিজি এক অতটা হইব। বুঝছো? ও অতটা বিজি হইব। দেখো বাটপার করে। ইগুর সামনে অতটা বিজি। কাটল তো শেষ। ওখানে দিও করে রে বলো। বাসি, তুমি ও, তোমার ইয়ে কই, বিজি কই? বিজি করে এলাও। বলে, আমার তো বিজি হইব। আর আমার এগুলো উনি, এটা কিতা হসপিটাল রে? আমি অতটা খাইলাম নি। এ বেটা খাইছত না নিতে তুই? তোর কাছে বিজি, আমার, তোর বিজি তুই তো দেখো, তো আমি তোর বিজি তো আমি থইছি না তোর বাটো। আমি রে ভাই একটাও ফালাইছি না। ও, আমার বিজি হয়ে দিয়া। ওই কি কইলো তো, আচ্ছা, তো দেখা যায় বিজি আমার বাটো বেশি। ওই কে জুরে জুরে গুয়া ফালাইয়া 860 টাকা দিল আর কি। তাতে বিজি বেশি। কাটলর দাম কম আছে এমনি। ওই, দাম কম আছে। তো কিন্তু দেশো চা পানিও খাইলে বন্ধু বান্ধব 5 টাকা হইলেও দেখো দিতে 60 টাকা আমরা। আর এখন কিন্তু পাউন্ড নাই রে ভাই। তো ই গিয়া করছে কিতা? রাস্তায় রাস্তায় ইয়া কি দিছে। কইছে 60 টাকা দিতে হাঁটলো। আর ইগিরা নি আস্তে আস্তে আটিয়া রে ভাই, একবারে আটে আর হাত মারে। বেশি খাইছে। খাইছে তো বেশি নি। আর পেটে কুড়কুড় কুড়কুড়ি করে না নি, কোনো সুরত থাকি বাড়িত গেছে। রাইত হয়ে গেছে না নি, এলো তো আর ওরা তো রাইত হয়ে গেছে। আইলে তো টাইমে মনে করো এসব নামাজ নামাজ উঠি ভাত চাইতে হয়। এদিন আর ভাত খাওয়া নাই। ডাইরেক্ট পেটো। পয়লা দুই তিনবার তোমার পেটো ঘুরাঘুরি করছে, আগে ঘরের ভিতরে করছে।